ކޮބާ މި އާދެވުނީ ރާއަތޮޅުން މީދުއަށް. މި ކުޅިވަރުގެ، ސަގާފީ ކުޅިވަރު، އީދު ކުޅިވަރުގެ ވަރަށް ހަމަ ހާއްސަ ރަށެއް. ދެން މިހާތަނަށް މި ދެފަހަރެއްގެ މަތިން މި އާދެވުނީ ވަރަށް ގާތްގާތުގަ ފާހަގަ މި ކުރެވުނީ ހަމަ އަވަށު ވާދަ ވަރަށް ބޮޑު. އެހެންނަމަވެސް އޭގެ ސަބަބުން ރަށަށް ފައިދާ ކުރާ ކަހަލަ ވާދަވެރިކަމެއް އޮތް ރަށެއްގެ ގޮތުގަ ހަމަ ރަށުގެ ދެކޮޅުގެ ދެ ޖަމިއްޔާއިން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް މިހާތަނަށް ހަމަ ރަށަކުން ފެނުނު އެންމެ މި ރަނގަޅަށް އިންތިޒާމްކޮށްގެން ހިންގާ މުބާރާތްތައް ފެނުނީ ހަމަ ގައިމުވެސް މި ރަށުންކަން ފާހަގަކޮށްލަން. ދެން ބަނދަރުމަތީގަ ހަމަ ކުރީ ފަހަރު ފެނުނު މިތަނުގަ ހަމަ ދުވަސްވީ ހަރު ބޭފުޅުން މަޑުކޮށްލާން ހަމަ ވަގުތު ހޭދަކުރަމުން ދާތަން. މިތަން އެރި ހަމަ ވަދެލާނަމޭ. ކިހިނެއްތޯ؟ ރަނގަޅު. ކޮންނަމެއް ކިޔަނީ؟ އަޙްމަދު އިބްރާހިމް. އަޙްމަދު އިބްރާހިމް. މި ފަހުން މި ވަރަށް ކުރިން އާދެވުނު އިނގޭ. މި އޭރުގެ ދެން މި އާކަމަކަށް މި ނުބަލަން. މި ފަހުން މި އާދެވުނު. މި އޭރުގެ އީދު ކުޅިވަރު ވަރަށް ފޯރި އެއްޗެއް ފެނުނު. މި އީދު ކުޅިވަރު މި ވަރަށް. ކޮބާ އަސްލު މި ރަށުގެ އެންމެ ހާއްސަ މި އުފާވާ ކަމަކީ މީދޫ މީހަކަށް ވީމަ؟ މީދޫ މީހަކަށް ވީމަ؟ އެންމެ އުފާވަނީ ކިހިނެއް ވީމަ؟ މީދުއަކީ ކޮން ކަހަލަ ރަށަކަށް މި ކޮން ދެން މި ރަށަކީ އަނެއް ގޮތަށް ރަނގަޅު ރަށެއް، ގޯސް ރަށެއް ނޫން. ވަރަށް ވައްކަން ނުކުރާނެ. މި ފަތް ނުބޯނެ، ވަރަށް ނުބޯނެ. ބަނގުރާ އެއްޗެހި ނުބޯނެ މި ރަށުގަ. ވަރަށް ވައްކަން ނުކުރާ މި އޮތީ މި އޮންނަ ކޮތަޅު އޮންނަ ގައިމުވެސް މަހަކުން ގެނެވިދާނެ. ދެން ގޮސް އަންނައިރު އޮންނާނެ ދޯ؟ އެ އޮތީ. މިހާރު ގައިމު މަހަކުން ގެނެވިދާނެ. ވަރަށް ވައްކަން ނުކުރާނެ. ކިހިނެއް ދެން ތަރައްގީ ހިންގުމަށް ޖެހޭ ވަރަށް ސަރުކާރުތަކުން ރަށް ތަރައްގީ ކޮށްދީފިތަ؟ އެ އާއްމު ނުކުރި، މިހާރު ނުކުރޭ ކަމެއް ވެސް. މިހާރު ނުކުރޭ ދޯ؟ މިހާރު ކޮންކަމެއް ބޭނުންވަނީ މިހާރު ރަށަށް؟ ބޭނުން ފަޅު ކޮންނަ. ފަޅު ކުޑައީ؟ ފަޅު ކުޑަވެ މާ ކުޑައެއް ނޫން. ރަށް ބޮޑު ދޯނި ފަހަރު ގިނަ ރަށެކޭ މި. ރިސޯޓްތަކުގެ ދޯނިތައް ދޯ މި؟ ވަރަށް ގިނަ. މި ރަށު މީހުންގެ ދޯނިތައް މި އޮންނަނީ ދޯ ގިނަ؟ މި ރިސޯޓްތައް އޮތީ. ރިސޯޓްތަކުގެ ގެންގުޅުނަކަސް ދޯ؟ ރަނގަޅު ވާހަކަ. ކޮބާ މި ރަށަށް އައި އެންމެ ބޮޑު ބަދަލެއް ގޮތުގަ މިހާރު ދެން އުމުރުން ކިހާ ވަރުތޯ މިހާރު؟ އުމުރު 50 ކޮއްޖު 67 ވަރު ވެދާނެ. 67؟ ވެދާނެ. މިހާރު މި އެއްކެ 60 ލިބޭނެ ދޯ މިހާރު؟ ޔަގީން. ރަނގަޅޭ. އެންމެ ދެން ވަރަށް ރަނގަޅު އުމުރެކޭ މި 60 ލިބޭ ވަރު ވީމަ. ކާފަ ދަރިންނަށް މެޓާ ގަންނަ ދޭނު. މެޓާ ގަންނަން ޖެހޭ، ލިބޭ ގަންނަ ވަރަށް ވެސް. ރަނގަޅޭ. މި ވަރަށް ބޮޑަށް ހަމަ ބަދަލުވަމުން ދެން މި ރަށް ނުކިޔާނެ ކަންނޭނގެ ތަރައްގީ ނުވާ ރަށަކަށް. ތަރައްގީ މި ނިސްބަތުން ހަމަ ތަރައްގީ ރަށެއްގެ ގޮތުގަ ދެން ހުންނާނެތާ އަބަދުވެސް ދޯ ރަނގަޅު ކުރަން. ބޭނުންވާނެ އަބަދުވެސް ދޯ. ކަންތައް ދޯ. ކޮބާ މި އުމުރަށް މި އެންމެ ބޮޑު ބަދަލެއް ގޮތުގަ ފާހަގަ ކުރާނެ މިހާ ހިސާބުން އައިއިރު މި ރަށަށް މިހެން ބަދަލުވަމުން ބަދަލުވަމުން އައިސް؟ މިހާރު މި ގޯޅިތައް ވެސް ހަދަން ހުރި ގޯޅިތައް މި އޮތީ. ނޭދޭ ޔާމުން ގާގަޅަ މި ރަށަށް އުކާލާ ވަރަށް ވެސް. އުކާ ވެސް ލި ގާތައް. އުކާލި މި ދޮގެއް ނޫން މިއަކީ ހަމަ ޔަގީނަށް ވެސް. އެމަ އެވަރުގެ މީހެއް އަހަރުމެންނަކަށް ނާދެވޭ އެވަރުގެ ވެރި މި ރަށަކަށް ގައިމު. ދެން މި ރަށް އެދުނު އެދުނު ކަން ކޮށްދޭނެކަށް ނުބުނެ. ކޮށްދޭން އެއްޗެއް ގިނަ އަތަށް ދެކުނު އަހަރުމެން ވެސް. އާއްމުކޮށް މިތާ ތިބެންތަ؟ ކޮންމެ ދުވަހަކު؟ އާއްމުކޮށް ކޮންމެ ދުވަހަކު ހަވީރު ގަޑި އަންނަ ނާދު ބާވާގެ މިތާ. މި ޖަމިއްޔާ ވާދަވެރިކަން ކިހިނެއް ފެންނަނީ؟ އެ ކައު ކިޔާދޭކަށް. ރަނގަޅު ވާދައެއްތަ އޮންނަނީ؟ އެ ވާދަ ވާން ދެކޮޅު ދޯ ކުޅިވަރާ އަބަދުވެސް. ދެކޮޅު. މިހެން ޒުވާބުކޮށް ނަހަދާތަ؟ އެހެން މައްސަލަ ނެތެއްނު. ޒުވާބުވެސް ކުރަމޭ ފަހަރަށް. އެހެން މިރޭ މި އަހަރުމެން މި ރަށުން ބޭރުން އަންނަ މީހުންނަށް އެ މަޖާ ނުފެންނަ ބޭރުން އަންނަ މީހުންނަށް. ތެރޭގަ މި ސަކަރާތް. އެއީ އަނެއް ގޮތަށް ދެކޮޅު އެ ވާދަވެރިކަން އެއީ. ދެން މިރަށަށް މިހާރު މީހަކު، މި އެހެން ރަށެއްގެ މީހަކު މިރަށަށް އަންނަންޏާއި، އެމީހާ ލިބޭ ހިތްހަމަޖެހުމަކީ ކޮބާ؟ ކީއްވެގެން މިރަށަށް އަންނަންވީ؟ މިރަށް ތަރައްގީކަމުން. މިރަށް ތަރައްގީ ވަރަށް ތާހިރު ސޮނާ މަގުތައް ވެސް ތާހިރުވާނެ. ކުޅިވަރު ބަލަން ވެއްޖެ އެހެން ރަށަކަށް ދާނެ ކަމެއް ނެތް ދޯ؟ ދާކަށް ނުޖެހޭ. މިރަށަކު ގައިމުވެސް. ދާކަށް ނުޖެހޭ ތާކަށް. އެ މާނައަކީ އީދަކަށް ނޫނީ ކުޅިވަރު މުބާރާތަކަށް އައިސްފިއްޔާމު، މިރަށަށް އައިސްފިއްޔާމު ދެން ދެވަނަ ފަހަރަށް މީހުން އަންނަ ވަރު ވާނެ ދޯ؟ އެމީހުން އަންނާނެ. މިހެން ވެފައޭ މިހާރު. މިހެން ވެފައޭ. މިހާރު މި އައީ މި މެޗެއް ބަލާލަން. މިހާރު ދެން މި ގަދަ ކަނޑުގަ ވެސް މީނދި އަނެއްކާ އައިސް. މި ހަގީގަތުގަ ވަރަށް ގަދަ ރަނގަޅު ވާހަކައެއް ތިޔައީ. ވަރަށް ރަނގަޅު ވާހަކަ. މިހާތަނަށް ހަމަ މުބާރާތެއް އެންމެ ރަނގަޅަށް އޮގަނައިޒް ކުރި. އީދު ކުޅިވަރު ދެން އަޅުގަނޑު ނުޖެހޭނެ ކަންނޭ މި ވާހަކަ ދައްކާކަށް. އެކަމަ މިދިޔަ ބޮޑު އީދަށް ބަލާއިރުގަ ފޮޓޯތަކާ މި ފެނުނު މަންޒަރުތަކަށް ބަލާއިރުގަ އެކެއް ދޭއް ތިނެއްގަ މީދޫ އެބަ ހިމެނޭ އީދު ކުޅިވަރަށް ބަލާއިރު ތަން ހުރިހާ އެންމެންގެ ހޮވުންތަކަށް ބަލާއިރުގަ. ދެން މި އެމަ ވަރަށް އުފާވެއްޖެ އިނގޭ ވާހަކަ ދައްކާލެވުނީ ބައްދަލުވެލީމަ. ދެން އަނެއްކާވެސް ހަމަ މިހެން މި ހަވީރު ގަޑީގަ މިކޮޅުގަ ހުރެއްޖެ އަންނާނަ މި އެނދާ އިނގޭ. ސަޅި ކަނޑާ އަންނަވާނެ. އަދި ސައި ކަނޑާ ވާނެ ދޯ. އޯކޭ.